ఎక్కువ చికెన్ మంచూరియన్, చిల్లీ చికెన్, చిల్లీ చికెన్, చికెన్ 65, చికెన్ చికెన్ లాలీపాప్. హలో అండి, నమస్తే. నేను మీ ప్రమీల. వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ ప్రమిలారాయుడు తెలుగు వ్లాగ్స్. లాస్ట్ వీడియోలో అయితే ఆర్కే బీచ్ దగ్గర కూర్చో ఉన్నాము. ఇంకా అది అయిపోయాక ఇంకా అది దానికి ఆపోజిట్లోనే ఇంకొక మ్యూజియం ఉంది, ఎయిర్ క్రాఫ్ట్ మ్యూజియము. ఇంకా దీంట్లోకి అయితే వచ్చాము. దానికి ఎదురుగానే ఉంటుంది. ఇది కూడా చాలా చాలా బాగుంది, చాలా నచ్చింది. ఇంకా దీనికి కూడా 70 రూపీసే టికెట్ అయితే పెద్దవాళ్ళకి. ఇంకా లోపలికైతే వెళ్ళాము. లోపలంతా చాలా అన్నీ పెట్టేస్తున్నారు. ఇంకా అవన్నీ ఏం వీడియో అయితే మేము తీయలేదు. ఇంకా బయటకు వచ్చేసాము. వేరే దారిలో వెళ్ళి వేరే దారిలో బయటకు రావాలి. ఇంక బయటకు వచ్చేసాక ఇంక ఇది ఉంటుంది. దీంట్లోకి ఇంకా లోపలికి వెళ్ళి చూడొచ్చు. ఇది కూడాను సేమ్ సబ్మెరీన్ లాగే ఇది కూడా లోపలికి వెళ్ళి చూడొచ్చు. ఇదైతే యుద్ధ విమానం అంట. మా వారు నాకు ఇంకా అన్నీ చెప్తా ఉన్నారు. నాకైతే ఇది చాలా బాగా అనిపించింది చూడడానికి. చాలా పెద్దది అసలు ఎంతలా ఉన్నాయో ఆ టైర్స్ అవన్నీ కూడా. ఇంకా అవన్నీ చూసాము. ఇంకా లోపలికి వెళ్ళాము. ఇంకా మా వారికి అయితే ఇంకా అక్కడ కూడా ఫోన్స్ వస్తూనే ఉన్నాయి. ఇంకా బిజీగానే ఉన్నారు, ఫోన్లో మాట్లాడుతూ ఉన్నారు. ఇంకా ఇది కూడా రిటైర్డ్ అయిపోయిందంట. ఇంకా దాన్ని మ్యూజియం లాగా చేస్తున్నారు. నాకైతే వీటిని చూస్తే ఇవి అసలు గాల్లో ఎలా ఎగరతాయా అనిపించింది. అసలు ఎంతెంత పెద్దగా ఉన్నాయి, అవి ఎలా ఎగరతాయా అనేసి ఇంక నేనైతే అదే చూస్తూ ఉన్నాను. అక్కడ కొన్ని డౌట్స్ అయితే అడిగాను మా వారిని. ఇంకా విచిత్రమైన సమాధానం చెప్పారు. ఇంకా మా చిన్న పాప అయితే ఇంక నవ్వుతానే ఉంది, గుర్తు చేసుకొని ఆ మాటని. ఇంకా అదైతే ఫుల్ ఏసీ అండి. ఇంకా లోపలికి వెళ్ళంగానే ఇంకా జిల్ అనింది. ఇంకా చలి పుట్టిపోయింది లోపలంతాను. ఎప్పుడెప్పుడు బయటకు వచ్చేద్దామా అన్నట్టు నింది. ఇవైతే ఇంకా పెద్ద పెద్ద మిషనరీలు, అవి చూస్తుంటేనే భయం వేస్తూ ఉండింది నాకు. అయితే బాగా అర్థమయ్యేలాగా ఇంక ప్రతిదీ అక్కడ రాసున్నారు. ఇంకా అవి చదివి ఇంక తెలుసుకుంటే చాలా బాగా అర్థమవుతుంది. నాకైతే వీళ్ళని చూసి చాలా బాగా అనిపించింది. ఇంక ఇట్లా ఉండేవాళ్ళేమో దాంట్లో అనేసి ఊహించుకుంటా ఉన్నాను. మనమైతే సడన్గా లోపలికి వెళ్తే వాళ్ళు అలా కూర్చో ఉంటారు, మనుషుల్లాగే ఉంటారు. భయం వేస్తుంది గవక్కని చూస్తే, మనుషులా అన్నట్టు ఉంటుంది. ఇంకా లోపలంతా ఇంక తిరిగి చూసుకొని ఇంకా బయటకు వచ్చేసాము. కిందకు వచ్చాక ఇంకా కొన్ని ఫొటోస్ వీడియోస్ అయితే తీసుకున్నాము. మా వారైతే నాకు ఇంకా అక్కడ చెప్తా ఉన్నారు అది ఎలా దిగుతుందా అనేసి ఇంకా ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నారు. ఆ టైర్లు అయితే అసలు ఎంతంత పెద్దవిగా ఉన్నాయో అసలు నేనైతే ఎక్కడా చూడలేదు. ఆ టైర్లని అంత పెద్దగా అంత స్ట్రాంగ్గా ఉన్నాయి. రాయి కన్నా గట్టిగా ఉంది. మా వారైతే ఆ టైర్లు నొక్కి నొక్కి చూస్తూ ఉన్నారు. అక్కడ కొన్ని ఫొటోస్ అయితే తీసుకున్నారు. ఆయనకైతే చాలా బాగా నచ్చింది. ఇంకా ఎక్కడికి వెళ్ళినా మెట్లు ఎక్కాలి మెట్లు దిగాలని చెప్పాను కదండి. ఇంకా అక్కడ కూడా మెట్లు ఎక్కాము, దిగాము. ఇంకా చాలా కాలు నొప్పులుగా ఉన్నాయి. ఇంకా బయటకు వచ్చేసి ఇంకా వాతావరణం అంతా అయితే చాలా బాగా అనిపించింది. ఇంకా అక్కడ గ్రీనరీ అయితే చాలా చాలా ఎక్కువ అండి వైజాగ్లో. ఇంకెక్కడ చూసినా ఇంక చెట్లు, ప్లాట్ఫామ్ అంతా కూడా చాలా బాగా ఉంటుంది చూడడానికి. కానీ ఇంకా అక్కడి నుంచి ఇంక బయటకు వచ్చేసాము. బయటకు వస్తే ఇంకా అక్కడ ఒక లవ్ వైజాగ్ అనేసి ఒక సింబల్ అయితే ఉన్నింది. ఇంకా అక్కడ నుంచొని కొన్ని ఫొటోస్ వీడియోస్ అయితే అందరు తీసుకుంటా ఉన్నారు. ఇంకా మేము కూడా తీసుకున్నాము. ఈ మ్యూజియంలు ఇవన్నీ అయితే ఒకసారి ఖచ్చితంగా చూడాల్సిన ప్లేసెస్ అండి, బాగున్నాయి. ఇంక నాకైతే అలాంటివి ఉన్నాయని కూడా తెలియదు. ఇంక అక్కడ చూశాకే నేను తెలుసుకున్నాను ఇట్లాంటివన్నీ ఉన్నాయి అనేసి. ఇంక మా వారు ఇంకా వాటి గురించి బాగా నాకు అర్థమయ్యేలాగా ఇంకా చెప్పారు. ఇంక ఇక్కడైతే చాలా ఎత్తుగా ఉండింది అదైతే నేను ఎక్కలేకపోయాను. ఇంక మా వారు చేయి అందించి ఇంకా ఎక్కించారు. ఇంక ఇక్కడ వైజాగ్లో నాకు నచ్చింది ఏంటంటే ఎక్కడ చూసినా ఇట్లాంటి బలలు ఉంటాయండి. కూర్చొని బాగా ఇంకా మనం టైం స్పెండ్ చేయొచ్చు. కాలు నొప్పులు ఉన్నాయి, ఎక్కడ కూర్చోవాలా ఏంది అనేసి ఇవన్నీ ఎత్తుక్కోవలేదు. ప్రతిది ఇక్కడ ఉంటాయి. ఇంక ఇక్కడైతే చాలాసేపు కూర్చున్నాం మేము, చాలా ఎంజాయ్ చేసాము. అవతల బీచ్, మధ్యలో రోడ్డు, ఫుల్ వెహికల్స్ వెళ్తూ ఉన్నాయి. ఇటు సైడ్ అయితే మ్యూజియం బయట ఇటంతా గ్రీనరీగా బాగున్నాయి. చైర్స్ అవన్నీ వేసేసి చాలా బాగా అనిపించింది.
ఇంక ఇక్కడైతే మా వారు ఐస్ క్రీమ్ తెచ్చి ఇస్తూ ఉన్నారు. ఇంకా తింటా ఉన్నాము. చాలాసేపు కూర్చున్నాము అక్కడ, చల్లగా ఉన్నింది గాలి వాతావరణం అంతా. ఇంకా ఐస్ క్రీమ్లు అయితే తినేసి ఇంకా అక్కడి నుంచి వచ్చేస్తూ ఉన్నాము. ఇంకా వైజాగ్లో నాకు నచ్చింది ఇంకెక్కడికెక్కడ ఇంకా అలాంటి బల్లలు ఉన్నాయి కూర్చోవడానికి ఇబ్బంది లేకుండా. ఇంకెక్కడికెక్కడ వాష్రూమ్స్ ఉన్నాయి. ఇంక ప్రతిది ఇక్కడ వాష్రూమ్స్ కూడా ఉన్నాయి. ఎక్కడ ఏమి ఇబ్బంది అనిపించలేదు. ఇంకా అక్కడి నుంచి ఇంకా ఆటో బుక్ చేసుకొని ఇంక వచ్చేసాము. ఇదైతే ఫుడ్ స్ట్రీట్ అంటారంట దీన్ని. ఈ వీధి పేరే ఫుడ్ అంట. ఇంక ఇక్కడైతే అసలు అన్ని నిజంగా చూడాల్సిన ప్లేస్ అండి. వైజాగ్లో ఉన్న వాళ్ళకి ప్రతి ఒక్కరికి తెలిసే ఉంటుంది ఈ స్ట్రీట్ గురించి. చాలా చాలా బాగుంది. ఒక చాలా పెద్ద వీధి, ఒక 2 కిలోమీటర్లు ఉన్నట్టుంది ఆ వీధి. ఇంకా ఆ వీధి మొత్తం ఇటు సైడు అటు సైడు ఇంకా స్టాల్సే ఉన్నాయి. ఇంకా అక్కడ దొరకందంటూ ఏది ఉండదంట ఆ స్ట్రీట్లో, ప్రతి ఒక్కటి దొరుకుతుంది. ఇంక మా పాప అయితే అక్కడికి తీసుకెళ్ళింది మమ్మల్ని. మీకు ఒక మంచి చూపిస్తారండి, తినేదానికి బాగుంటుంది అనేసి అంటా ఉన్నింది. మేమైతే నిజంగా ఊహించలేదు ఇట్లా ఉంటుంది అనేసి. ఏ ఆటో వాళ్ళని అడిగినా కానీ వెంటనే తీసుకొచ్చేస్తున్నారు. అంత ఫేమస్ వీధి అదైతే వైజాగ్లో. పొటాటో స్పైరల్, ఫ్రెంచ్ ఫ్రైస్, తందూరి ఫిష్, నెత్తల్ పకోడీ, హౌస్ బిడ్డ ఫ్రై, చికెన్ క్రిస్పీ పాప్కార్న్, చికెన్ ఫ్రైడ్ పొటాటో స్పైరల్, ఫిష్ కబాబ్, చికెన్ కార్న్ పకోడీ 50 రూపీస్, పాస్తా, వెజ్ పాస్తా, ఎగ్ పాస్తా, చికెన్ పాస్తా, చీజ్ పాస్తా, ఫ్రైడ్ రైస్, ఇంక ఇక్కడైతే రొయ్యలు, చికెను అవన్నీ ఇంకా అప్పటికప్పుడు చేసిస్తున్నారు. మసాలాలు అవన్నీ పూసి అక్కడ పెట్టుంటున్నారు. మనకి ఏది కావాలంటే అది అప్పటికప్పుడు చేసి వేడివేడిగా ఇస్తున్నారు. చాలా వేడిగా ఉన్నాయి, చాలా బాగున్నాయి కూడా. దానికి 2-3 రకాలు చట్నీస్ అయితే ఇచ్చారు. ఇంకా చట్నీలో ముంచుకొని తింటా ఉంటే చాలా చాలా టేస్ట్గా ఉన్నాయి. చాలా బాగా ఎంజాయ్ చేసాము. ఫుడ్ స్ట్రీట్ అంటే ఇంకా చాలా ఎంజాయ్ చేసాము. మా వారికైతే ఈ స్ట్రీట్ చాలా బాగా నచ్చిందంట. ఇంకా అదే చెప్తా ఉన్నారు. నెల్లూరులో కూడా ఇట్లాంటిది ఒకటి ఉంటే చాలా బాగుండు అనేసి అంటా ఉన్నారు. ఇంక చాలా వేడిగా ఉన్నాయి, కొంచెం టైం పట్టింది తినడానికి. ఇంకా అక్కడ మసాలాలు పూసేసి ఇంకా అన్ని ఫిషెస్ ఇంకా ఏది కావాలంటే అవి ఉన్నాయి అక్కడ. ఇది లేదు అనేదానికి ఏమి లేదు, ఇంక ప్రతి ఒక్కటి ఉన్నాయి. ఇంక మా అబ్బాయి అయితే షవర్మా తీసుకున్నాడు ఒకటి. ఇంక వేడిగా అప్పటికప్పుడు చేసిస్తూ ఉన్నారు. ఇంకా వాటర్ బాటిల్స్ అండి, ఒక బాటిల్ తీసుకుంటాము. ఇంకా ఒక్కో దగ్గర 20 ఉంటుంది, ఒక్కో దగ్గర 15 ఉంటుంది, ఒక్కో దగ్గర 25 అట్లా ఉంటాయి. ఒక్కో దగ్గర ఒక్కో రేట్లు ఉంటాయి. ఇంక తీసుకుంటాము, 5 మంది మళ్ళా తాగేస్తాము, అటు పడేస్తాము. వాటర్ అయితే ఇంక లెక్క లేకుండా కొన్నాము. ఇంక ఇక్కడైతే మా వారు కూడా నేను ట్రై చేస్తా షవర్మా అనేసి ఇంకా ఆయన కూడా తిన్నారు ఒకటి. ఇంకా మా పాప వాళ్ళు అయితే బాదం పాలంట, ఫలూదా అంట, ఇంకా ఏదేదో తిన్నారులేండి వాళ్ళైతే. ఇంకా అయితే టేస్ట్లు అయితే మాత్రం చాలా బాగున్నాయి, చాలా క్వాలిటీగా కూడా ఉన్నాయి ప్రతి ఒక్కటి. అసలు జనం అయితే అసలు ఎట్లా వస్తున్నారంటే అట్లా వస్తూ ఉన్నారు. అదొక ఎగ్జిబిషన్ లాగే వస్తూ ఉన్నారు జనాలు. ఒక తిరణాలకు వస్తే ఎలా ఉంటుందో అలా ఉన్నింది. వచ్చే వాళ్ళు వస్తున్నారు, తినేసి వెళ్ళే వాళ్ళు వెళ్తూ ఉన్నారు. ఇంకా నేనైతే ఇంకా టిఫిన్ తినాలి కదా నైట్, ఇంకా అట్లాంటివన్నీ తిని మనమైతే ఉండలేము కదా. ఇంకా అందుకనేసి నెయ్యి ఇడ్లీ తీసుకున్నాను. ఆ నెయ్యి ఇడ్లీకి కారము చట్నీ ఇచ్చారు. చాలా చాలా బాగుంది నెయ్యి ఇడ్లీ అయితే. ఇంక మా వారైతే షవర్మా తిన్నారు, ఇంకా సోడా తాగారు, ఇంకేదో జ్యూస్ తాగారు. ఇంక నాకేం వద్దన్నారు. ఆ చికెన్ రొయ్యలు అవి కూడా తిన్నారు. ఇంక నాకైతే ఇంకేం వద్దు అనేసి అంటా ఉన్నారు. ఇంక ఇక్కడైతే పైనాపిల్, బార్బిక్యూ పైనాపిల్ అంట. ఇంకా అది కావాలనేసి ఇంకా అది తీసుకుంటా ఉన్నారు. ఇంకా చాలా బాగా చేస్తూ ఉన్నారు వాళ్ళైతే. టేస్ట్ కూడా చాలా బాగుంది. అయితే వేడిగా ఉన్నింది, చాలా బాగా అనిపించింది టేస్ట్ కూడా. ఇంకా నేను కూడా అన్నీ తలా ఒక ముక్క తినేస్తున్నాను. ఇంకా రొయ్యలు, చికెన్ ఇవన్నీ తిన్నాను. ఇంకా ఇడ్లీ ఒక 2 ఇడ్లీ తినేసాను, ఒక జ్యూస్ తాగేసాను. ఇంక నాకు కూడా ఇంక ఫుల్గా అనిపించేసింది. ఇంకా పిల్లలందరూ ఇంక జ్యూసులు తాగారు, ఇంకా అవి ఇవి తిన్నారు. ఇంకా వాళ్ళు కూడా ఇంకేమొద్దు, ఇంక చాలు, ఇంక ఇంటికి వెళ్దాము అనేసి అంటా ఉన్నారు. ఇంకా అక్కడి నుంచి ఇంకా ఇంటికైతే వచ్చేసాము. ఇంక మళ్ళీ నెక్స్ట్ డే ఇంకా చాలా పెద్ద ప్లానింగ్ ఉంది. ఇంకా కలిసిపోతాం అనేసి ఇంటికి వచ్చాము. ఇంటికి వచ్చేసరికి టైం అయితే 9:30 అయిపోయింది. ఈ వీడియో నెక్స్ట్ వీడియోలో కలుసుకుందాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేస్తే మీకు మరిన్ని వీడియోస్ వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్.